ยังสมัยพร้อมวิเฮอาเปลูกยังกระปุงกระปุงเนี่ยวิบฮุนเซนหนึ่งยวนกระปุงวิบพรุ่มแดนเนี่ยนะวิบพรุ่มแดนเปลูกจับเนี่ยสกรรมมาชวนบอกกันนะปะเนี่ยส่งโครเชียดดักกุกเมียนลูกอุ้งบุญลูกอุ้นอุ้งสมอ้างหรืออุ้งบุญอ้างเนี่ยได้กันโยแผ่นตีโยหมอให้หนึ่งลูกห้องสกัวนะบางปนหมอจับดักกุกต่างอ๋อเนี่ยหมอจิตบอชนอตที่เกี่ยวกับการนะจิตบอชนอตในเกิดอาจิตบอชนอตประมาณแค่มุนเกี่ยวกับการเรื่องกระบายกุลขมแอการเรื่องอสอคอมนะบางคนน้ำเนื้อจุยจีไทยมันเนี้ยน้ำเนื้อจีไทยเนาะตอนเกิดไทยเกิดเธอบาปปุ๊บเกิดจับตั้งขโมยเข็มดักกุกนะบางคนขโมยเข็มแต่เจ็บกุกมาไงนะเก็บบําบูลนะบําปูนมาធ្វើការនៅប្រទេសគេអត់ច្បាប់ណែពីដើមអត់អីនៅបំពូនដល់យើងជេរខ្លាំងអាកីឡាកមួយចំនួនដែលវាយ one championship see no web scale of one championship ដែលណែឈ្មោះឆាត្រីកាត់បង្កើតខ្លាំងជាងគេខ្លាំងជាង UFC ហើយបានលុយច្រើនទៀតវាយម្ដងបាន $5,000ម្ដងវាយម្ដងប៉ាឥឡូវនេះវាយពួកណែពួក championshipពួកដែលមានខ្សែក្រវ៉ាត់អារត់ថាំងវាយបាន10លានបាតថ្ងៃមុនវាយថ្ងៃមុនបានលុក10លានបាតវាយចាញ់គេផងណាបានលុក10លានបាតណាអានោះគេបង្កើតដើម្បីជួយស្ទួយកីឡាគេយើងឲ្យឡាយថាណាចោតតែគេណាលួយក្បាច់គុណអញគេអត់ឲ្យមកវាយអត់លុយពីដើមមានច័ន្ទរតនាមកវាយច័ន្ទរតនានូស្រីបើខ្ញុំតាមដានឥឡូវគេអត់ឲ្យមកបានវាយវាយនៅសកថៃប៉ុន្តែវាយអត់បានលុយច្រើនណាអត់បានលុយច្រើនណាម្ដងនេះជាមើលអានេះរឿងណែរឿងបោះឆ្នោតគេនឹងបង្កើតព្រឹត្តិការណ៍រឿងបង្កើតព្រឹត្តិការណ៍រឿងណែលួចក្បាច់គុណគេលួចអសរខំគេណាលួចអសរខំលួចប្រាសាទបុរាណឥឡូវនេះទៀតគេបង្កើតទៀតណាបងប្អូនគេបង្កើតព្រឹត្តិការណ៍ស្អីបងប្អូនព្រឹត្តិការណ៍ណែទេវតារូបដីណាទេវតារូបដីលោកណែលោកដើរតដងតើវាព្រឹត្តិការណ៍ស្អីបងប្អូនយើងកំពុងងាកយើងកំពុងតបយស្មៅថ្ងៃនេះចេញព្រោះតែមានតបយស្មៅនោះសាតស្មៅសាក់សិតយកមកស្ងោមិនដឹងយកទៅធ្វើអីទេណាខ្ញុំមើលឃើញព្រឹកមេឃអានេះព្រឹត្តិការណ៍មួយស្អីបងប្អូនដឹងទេកែយើងបំបែអារម្មណ៍ទៅអាស្មៅនោះស្មៅទឹកស្មៅសាក់សិតយកតែស្ងោញ៉ាំអ្នកណាមិនដឹងគេយកតែធ្វើអីតែបោយស្មៅនោះគ្នាបោយស្មៅនៅពេលជាមួយគ្នាយួន100,000អ្នកសុំចូលសញ្ជាតិខ្មែរកុំភ្លេចណាណែគេមិនអោយយើងចាប់អារម្មណ៍រឿងចូលយួនចូលសញ្ជាតិខ្មែរ100,000អ្នកយើងអាឡៃតែវងវែងទៅបោយស្មៅនៅមុខអាស្រមណែតាអីសេណាលោកដើរតដងយួនសុំចូលសញ្ជាតិខ្មែរ100,000អ្នកណាបងប្អូនអានេះព្រឹត្តិការណ៍ហើយព្រឹត្តិការណ៍នឹងមិនចប់ទេអត់ចប់ទេគេនឹងបង្កើតរហូតណាបងប្អូនគេធ្វើឲ្យយើងលប់មកវិញឆ្កួតអស់ណាបងប្អូនហើយមួយទៀតត្រឡប់មកការជំនឿអានេះជំនឿអានេះជាព្រឹត្តិការណ៍តែជំនឿហ្នឹងណាវាប្រកែទេប្រកែណាខ្ញុំថាប្រកែខ្ញុំមិនបដិសេធថាមិនប្រកែទេប៉ុន្តែមកពឿនបានម្នាក់that's in last week ទៅណាឃើញទេតបអាគ្រឿងអមអាមនោះវាប្រកែទេណាបងប្អូនអាចមើលខ្ញុំនឹងអធិប្បាយខ្ញុំឃើញប្រកែឃើញគេមកសាកនៅពីមុខប្រកែប៉ិនតែខ្ញុំឃើញខ្មែរយើងទៅធ្វើសង្គ្រាមសម័យលួនណុលបាក់ទើបទាំងអស់ងឹបអស់រាប់សែននាក់រាប់ម៉ឺននាក់បាក់ទើបប្រកែទេបងប្អូនតាំងពីសម័យអង្គរមកយើងមិនដែលយើងមិនដែលចោលទេអ៊ំអាមយើងវាយជាមួយថៃវាយជាមួយយួនប្រើតែអ៊ំអាមហ្នឹងគ្រប់តែចំនួនជ្រែកទឹកជ្រែកដីធ្វើខ្មោចទៅវាយជាមួយថៃធ្វើខ្មោចជាមួយទៅណាជាមួយយួនណាបងប្អូនបូជាជីវិតខ្លួនឯងកែនខ្មោចទៅវាយជាមួយថៃជាមួយយួនណាបងប្អូនសត្វតាគុំអ៊ំអាមប៉ុន្តែប្រទេសយើងលលាយគិតណាបងប្អូនប្រើខួរក្បាលមែនទេខួរក្បាលយើងធំណាស់បងប្អូន
นะโคกบ้าเลี้ยงทมนะปันในยังเต้ากึศนะสมัยล้วนนอนนะได้สมัยกรุบจำเนินขมายังหนึ่งปลาโอมอามตั้งปีสมัยโกนะบางปวดนะตั้งขมวยอัมราจะเรียบสู้ตั้งปีสมัยโกนะขมวยอัมราเนี่ยนะปูมันเม้นจอมบงแวขมวยจองเชื่อไอเชื่อเรื่องเดียวสกแม่หนึ่งปันปูอบรมไอแจกึศปูอบรมไอแจกึศนะปนปนโกนขมวยเนี่ยนะยังปลาอักุมโอมอามนะตั้งปีสมัยโกนะบางปวดนะเนี่ยได้ปลานั่นคือปวกเปรียมไงปวกได้ก่อสร้างโกนึงนะเกหม้อเกไว้เปรียงลีวิยะนะเกเวียนไว้หนูโกทุกไว้ปวกโมนเนาะบางปูนเนี่ยได้ยังถ้าปวกโมนเนี่ยจะปูนสักแม่นะปูนสักแม่ได้อันเจียมโมนปันน่ะปวกเปรียมเอาไว้ปวกโมนนะไว้ปวกโมนไว้ปวกไตไว้ปวกคาเรนไว้ปวกตั้งปีมงตั้งปีแมวปวกไตเหลือปวกภูไทยเทียดอลปวกชานเทียดอลภูเมียดอลหนึ่งอันนั้นสมัยองโกสมัยเดลยืงเป็นกันนกโกมุนเกียอันนี้ในยีกาปิดอ่ะในยีกาปิดยืงในยีจุนเจียดยืงไว้จุนเจียดเดิมจุนเจียดเดิมได้จีจุนเจียดกอลสมบูรณ์นะกอลสมบูรณ์ได้กินเอามากรมมากรมมากรมกินเอาจมูกคณีอย่างซอกซานกินมาได้ชั่วคณีเตะดอลลาร์ปวกเปรียมมอวบไหวอ่ะเนาะสำหรับปรากรมอมอาเมนไอ้ได้ชวนเช็ดดำกินประมูลคณีกินไหววิ่งกินไหวโกตั้งโกเนี่ยนาไหวเบงโกนึกไทยนะบ่พูนอ่ะไหวมุนเกคือไทยอ่ะไหวเนี่ยตั้งเนี่ยนาช่วยไทยไหวได้ชมเรียนประวัติศาสตร์ได้ช่วยไทยไหวคือปวกมูลปวกมูลได้ก่อสร้างโกเวิร์ดปวกเปรียมไม่จับปวกโมนทวยจิกเฉลยสงเกลียมทวยจิกเจียงสำนองทวยจิกปวกเจียงสำนองนับบุพเพน่ะปวกปลากำลังนะปวกปลากำลังปิดปวกโมนเกจิปวกเปรียมปวกเปรียมเกี่ยวกันวันหนักเกวันหนักปวกให้กับปวกโมนนั่งจะปวกเตสกอจะปวกวันหนักสูตรจัดตุกถาวันหนักสูตรบ้านเกมาปลาหนึ่งเมียนไอ้ดอกปวกโมนหนึ่งปวกไตประโมลบาประมูลกระบาดเนี่ยไวโกวัดโยตำไรเนี่ยโยตำไรโอ้จ้องประสาทบะละงอนี่นะบางคนเนี่ยอันนี้โอมอามตั้งปีนุมอ๊อกแม่ยิงแม่ยิงแจ้ตะเรียวเต้าร้วนเต้ารวนเต้านะตั้งปีร้วนเต้ารวนเต้านะยังก็มาได้ประมันแจ้ประปัญญาติดตาโอมอามนั่นนะโอมอามเดี๋ยวช่วยเด้ไอ้โอมหามนั่นอันนั้นนำมาพูดตั้งไปช่วยเต้ตั้งไปสมัยโกมอนอ่ะตั้งไปเนี่ยยังเต้าสัวนำมาพูดอ่ะนะขมายังยังนะเจี๊ยบปะเปเจี๊ยบเจี๊ยบวัดปะทัวระบอกขมายโอมอามนะเจี๊ยบระบอกได้เนี่ยบุเปี้ยบรอยังก่อสร้างแทตุกยังครัวกลัวแต่แทตุกก็แทคุณชมอัดไปช่างไปกันอ้อยกับอ้อยเชื่ออ้อยกึศตาโอมอามนี่ไปช่วยยังเต้ตั้งปีสมัยโกมอตั้งประเทศยังจำรานเนี่ยอะไรเนี่ยแหละได้ชมจองเถื่อได้ชมจองอธิบายแต่ตั้งไปจำรานเลยตั้งปีสมัยโกมอแล้วเนี่ยแหละมอสมัยลงเวกน้องมอสมัยได้เชื่อเลื่อนนั่นนะสมัยเชื่อเลื่อนได้ปลาโอมอามคลังเมนเตนคือสมัยหนาบางคนสมัยเชื่อเลื่อนได้ปลาโอมอามจราจังกีต่อไวสักจะมวยเยอะกงต่อไวสักจะมวยขมายกับหอมเยอะกงนะคือแต่เฮียนล้วนน้องเนี่ยได้ปลาโอมอามจราจังกีเกินแต่กระแสยวนนะบางคนอ่ะสมัยล้วนนองนั่งรถฮอตเอาสิ้นสมุดสิ้นสมุดนะก็แต่งจำเรียงเรื่องกระแสยวนนะบางคนมีหมาบอดในกระแสยวนไอ้หนึ่งนะบางคนอ่ะยืมไปปลาโอมอามคลังเมนเตนปานอัดเชียร์อัดเชียร์ยวนอัดเชียร์เยอะกงเวียมเอานะเยอะกงเวียมมาไว้ชมวยยังชนะเจ็ดซับนะชนะเจ็ดซับนั่งยังไว้ชมวยเยอะกงอ่ะนะวิออดเมียนไอ้เนี่ยออดเมียนโอมอาร์เนี่ยเมียนแบบใบกระตามาหมั่งวิบใบกระตาให้นกระเบลนะฉนังกระเบลสำหรับในสำหรับเธอปอบอยำให้เวียไวไวแต่เฮียนลวนนอนหลับไปนอนเลือกร้อยที่ขมายกหอมละเงือบแต่เฮียขมายกหอมเงือบปุ๊บเยอะของเชนเนี่ยเป็นนู้ก็เยื่อไวจมูกขมายกหอมอ่ะแต่เฮียนลวนนอนไวขมายจมูกขมายกหอมอ่ะนะมันเนี่ยมันเนี่ยนะจับแต่เหี้ยเงือบปันด้าเนี่ยภูมิย่อมเงือบปันด้าแล้วบอกปูนอ่ะมาซาชนามเจ็ดสับก็เงือบแต่ปวกมาปีใบเนี่ยแต่มอชนามเจ็ดสับปีนู้นก็เงือบเตี้ยเลยแล้วบอกปูนอ่ะเงือบเตี้ยนะเจนลาตีมวยเจนลาตีปีเมียเขี่ยมตะไวน์โนเจนลาน
นะบาดเงบเรียยะกงเวปวดนะซาตะอมอามมะเนี่ยมะเนี่ยอันนี้ยังตรสัวนะตะช่วยเด้อันนี้หมอกเตียอะไรอันนี้พฤติการนี่เก็บังการนะเก็บังการเอายังบ่งแวไปพรูหาเรานึงเก็บังแวตะว่าอมอามน่ะเอาทําไมยังชลัวគ្នាระเวียงเนี่ยได้มันเชื่ออมอามนะเนี่ยได้เชื่อพวกเชื่อนี่จะพวกได้กรอพวกออกาถือให้พวกรัฐาภิบาลเก็จะเนี่ยดักเนิมนะเก็จะเนี่ยช่วยเธอโฆษณานะตั้งโดยคิมในยังไงมันนะบางปุ่นหุ่นแสนนะรัฐาภิบาลหุ่นแสนเกจเนี่ยจีเนี่ยประกาศอัปเดตการนะดำไปยังบางแวร์รอมนะมุนบงอ่ะเรื่องโลกดาวตะดงนั่นนะเกประกาศมาดองแต่ให้เกทอดด้วยก้อนจังวิอัดละใบกับเมียนโกนเจ้าเกกับเมียนเนี่ยตบเมียนแตงชาเนี่ยแตงชาเกเมียนโกนซากับเมียนไอ้นึงนะบางปุ่นเนี่ยจะเรียบซ้อนในลาปิไซก็มีคนสักแค่สั้นอ่ะผัวเชิงกลางผัวจีมาโตทมๆนึงนะมีน่ะมวยคนสักจํานัดเกนึงตะกับกอกระปือตะติดนี่នៅក្នុងรูปทอดខ្ញុំเนี่ยบ้องเคยบ้องปูนเคยนะคนสักเกคนสักจํานัดสะเป็งខ្លួនให้ยกกระปือนะไม่มีคุณธรรมไอ้มีศีลธรรมไอ้นะบ้องปูนอ่ะนี่ยังอ่ะรูปทอดนึงนะรูปทอดไปฉลอบัญจังฉลอบัญจังរបស់សកម្មភាពពួកគេតើពួកគេនៅពិតជាអ្នកដែលកាន់ព្រះពុទ្ធសាសនាទៅពិតប្រកបទេពួកនេះគ្រាន់តែយកសាសនាយកមកអែបហើយគាត់យកជារៀបសួរលោកបងជាមើលណាណាណាជប់ណាឡៅពិសីជារៀបសួរអូណាឈុំរៀបចម្រៀបសួរជារៀបសួរឡៅពិសីណាអានេះយើងត្រូវគិតណាបងប្អូនណាយើងទៅប្រទេសយើងវាអស់ទៅហើយយួនវាអង្គុយសើចណាឥឡូវយួនវាកំពុងសុំណាសុំចូលសញ្ជាតិ100,000នាក់មួយសែននាក់ជាង100,000នាក់ឥឡូវនេះវាកំពុងណាមកទៀមទៀននៅក្រសួងនៃមហាផ្ទៃនោះណាបងប្អូនកំពុងសុំដាក់នឹងមកសុំចូលសញ្ជាតិ100,000នាក់ណាយើងក៏អាឡៃទៅបោយស្មៅនៅមុខអាស្រមនៅមុខអាស្រមតាអីសៃណាមុខអាស្រមណែលោកគូណែអីណែណែលោកទដងទៅបោយស្មៅនោះស្មៅទឹបស្មៅស័ក្តិសិទ្ធណាអាមើលជំងឺបានគ្រប់មុខបងប្អូនខ្ញុំមិនដឹងថាស្មៅនោះគេស្មៅអីទេនឹងគ្នាទៅបោយតាំងពីយុបមិញនឹងខ្ញុំឃើញគេផុសណាបងប្អូនខ្ញុំរកសើចអូយសើចល្ងងនេះល្ងងកុំអោយល្ងងពេកណាបងប្អូនអើយខ្ញុំសូមអង្វរចេះគិតពិចារណាវេញញេត្រេះរីទំនៀមទម្លាប់យើងណាបងប្អូនទំនៀមស៊ីណូហានណាយើងវាអស់ជាតិណាយើងវាអស់ទឹកដីណាយើងអាឡៃដល់វេញឆ្លោះណែណែអស់ណែណាយូអមម៉ានីយូនយូភូស៊ីណាណែចឹងណាបានណាខ្ញុំវាអស់ចិត្តណាយើងអានេះយើងមើលតាំងពីសម័យអង្គរណាវាមានអាវបធ្វើជឿអូមអាមណាវាមានតាំងពីសម័យអង្គរមកបងប្អូនតាំងពីពួកព្រាមហ្នឹងណាពួកព្រាមណាពួកព្រាមហ្នឹងគេប្រើខ្លាំងមែនទេណាគេប្រើខ្លាំងពួកព្រាមមកជឿនដីនគរគោកធ្លោកណាបងប្អូនគេមកជឿនគរគោកធ្លោកនៅពេលនេះចម្ពូទ្វីបយើងថាចម្ពូទ្វីបដែលបូករួមនឹងអាស៊ីអាគ្នេយ៍នឹងមានយួនមានលាវណាអាស៊ីអាគ្នេយ៍មានថៃណាបងប្អូនអានឹងចម្ពូទ្វីបអូអានឹងអាស៊ីអាគ្នេយ៍វានៅក្នុងតំបន់ចម្ពូទ្វីបចម្ពូទ្វីបទៅធ្លាយទៅដល់ប្រទេសចិនទៅដល់ប្រទេសឥណ្ឌាណាបងប្អូនទៅដល់ប្រទេសឥណ្ឌាដល់នេប៉ាល់អានេះក៏ចម្ពូទ្វីបណាយើងវាយយើងប្រើអូមអាមនោះវាយវាយជនជាតិដើមជួនជាតិដើមគេនៅមកក្រុមទូចទូចបងប្អូនយើងទៅវាយបង្រីកទឹកដីយើងក៏ថាយើងក៏អួតថាយើងបង្កើតទឹកដីអង្គរបង្កើតមហានគរដោយសារយើងនេះប្រើមន្តអាគមគាថាណាបងប្អូនយើងប្រើមានសម័យនោះប៉ុន្តែយើងទៅវាយនៅណាទៅវាយជួនជាតិតិចជួនជាតិភាគដើមជួនជាតិដើមគេជាមកក្រុមនៅមកក្រុមទៅនៅមកក្រុមមកភូមិនៅមកពើគ្រួសារយើងក៏ទៅវាយគេខ្ទេចវាយពួកតៃវាយពួកភ្នងមុនបងមកពួកភ្នងកោះគោកធ្លោកនៅវាយពួកភ្នង
นี่ยกี่ยกกับปานเก๋มาจอดเนี่ยนะบางคนเนี่ยจอดมาจวนเนี่ยก็โกงทุกน้ำมาจวนในกัมพูชากรองไอ้หนึ่งนะบางคนเนี่ยก็โกงทุกมาดังเราก็เลยน่าจะบ้าเลยนะบางคนเนี่ยก็โกงทุกเนาะเจ็ดได้ขมแม่หนึ่งนะดังน้ำดอยเป็นเนียงลีวีหรือเป็นเนี่ยเป็นเนียงซอมมานะปัวโมนนะปัวโมนที่จนเจ็ดจนเจ็ดยังได้จนเจ็ดดามจนเจ็ดเพียติดนะเกณฑ์น้ำมากรมปัวโมนปัวพนงนะปัวโมนปัวพนงปัวเสียงปัวระแดปัวกะลานะหมอกเต่าคางเลือคางประเทศไทยนึงนะก็ยังปัวไตเลือเมียนปัวผู้ไทยเมียนปัวม่งปัวแมวนะปัวกระแรนนะปัวกระแรนให้เมียนปัวชานแน่เมียนปัวชานให้เมียนปัวแน่ปัวชานให้เมียนปัวกระชินยังไว้กับติดรู้เราไว้ภูมิเตียดนะเป็นนึงประเทศเป็นทางการนั่นเอาแต่เมียนการประเทศเองเกิดการจะกรมมาดบเนี่ยยังก็ต้องไว้จนเจียดติดกับเราโอ้ยังประแก่นะนะไว้จนเจียดดำเนี่ยยังไงยังประแก่นะนะไว้ก็ยังประกาศตึกใดบอกครูนยังเนี่ยเราประมาณมาโรยชนามปีโรยชนามกรอยมอปุ๊บจวนเจียดดำแกจับนะแกจับปังรึงอ่ะจับปังรึงจวนเดาแกประมูลไตหนึ่งหมุนไวขมแปรดอยนะบางปูนอ่ะได้ดัดโกวัดเยอะนะนะดัดโกวัดชุ่มสะเพาเมียนปีใบนะบางปูนอ่ะดัดโกวัดเยอะคือปวดมูลให้หนึ่งปวดไตนะเมียนต่างปวดชานต้องจุยเตียนปวดผู้ไทยต้องจุยเตียนไวองโกวัดโยดมไรเนี่ยหมอกโอ้กับปูประสานโกวัดนะมาดองเนี่ยบอมปูนเนี่ยอากุมเกียร์ทับแบบอากุมเกียร์ทับปัวเวียรมันปัวเวียรมันช่วยเล่นเกิดแล้วบอมปูนเนี่ยบอสันจะอากุมเกียร์ทานุ่มแบบปากแกมินองโกอัดบะเบย์จ้ะนะองโกอัดบะเบย์จ้ะนะบอสันจะอากุมเกียร์ทานุ่มนะเวียบะเวียปากแกมินขย่มมันปะแต่แซ่ทำเวียมันปากแกไปนักขย่มเคยเก็บบังอัดเจงมินนับประเทศไทยนับบางปูนอะลูกขมายหมอลูกขมายหมอองชมตะเลียวลูกตะเลียวนพนมธมนู่นในภูมิพนมธมรวดหมอสมัยเจ็ดสปรัมโอ้โกนซะลูกโกนซะลูกจานมินตินนับบางปูนโกนซะลูกจานมินตินในซาตะโกนซะไทยปู่กุยไทยปู่ตะเฮียนไทยตะเฮียนเยี่ยมเจดแดนมีนาโกยมวยนึกชมว่าชัดชวานอาชัดชวานมีทุ่มเรียงซาโดยตัวก่อนนะเรียงเวียรแรงใครนะเรียงเวียรแรงกายเตี้ยนะเวียบ้านกระแซกระทากระแซกระทาเนาะอดมีนกระทาไอ้เต้โยอาสปุตโยสปะจโปโยจโปสปุตงุดนึกอย่างที่จ่าจ่ายวิ่งโดยแซโกยังโยนะนะชั่วโมงลูกตาเลียวนึกโลกรถมอปีพนมทอมนึกปั้นปะแก่ไม่ย่างไหนนะบุพเพไม่ย่างตัวปะแก่ในโลกมอนึกมอเดาตามถนนเจ็ดสปรัมดาวุฒินะบางคนอ่ะโลกดาตามสนองดาตามสนองตั้งปีพนมธมรู้ดอลมอนแหน่โจมอรันดาตามสนองจีดอาโพสเตียโลกตัวเนี่ยตามโกนซาโลกนะมันดังจะโกนซกโกนซาโลกในเย่ปลื้มก็มันดังนะบางคนโกนซามอตังอ้อนะมอตังอ้อดอบเนี่ยมอปีพนมธมเนาะไปยังดาวุฒิบานไปให้มันไงปีไงหนึ่งเนาะบางคนอ่ะดาวมอปีพนมธมดาวท่าส่วนอ่ะดาเราตามไปกัดไปถ้าเอากัดไปได้มีนวิจารณ์คลายเตามีนน้องนี่ก็บาดถอยลูกตาเลี้ยวนู่นลูกตาเลี้ยวลูกปราบท่าลูกปราบท่าแน่ยังก็มาตามไปคลายเตามีนมาตามนั่งลูกท่าแน่ปวดมือมันเคยทีนะเป็นยุบกับลูกดาเปียกดาเตี้ยดานับบางปูนดาดาปีโอเชียลนับบางปูนดาปีพนมทมมาดอลแน่นี่ดามายุบนับมาดอลแน่อรันมาตามทั้งดาตามสนอเตเพลิงเกศัวธาได้กุนอาปูดอดเคยนี่นั่นเวียมอดเคยอัตมาตะเลียนนองกุมสมาวนำเคลียตะเลียนนองกุมสมาวเวดาจุนะจ้องแหน่จ้องเชิญกบาลยืนนั่นมาปูนมันน้องโอ้นอมอสอกไทยละใบไม่ตีนมันน้องวัดกิโลเลยปีมหาละใบอ่ะนั่นมาปูนมหาละใบมันน้องนี่ปวกโกยนะสมัยเช่นสปรัมยังรวดปวนน่ะปวกชวนเพียครวนรวดปวนนะยังรถเจงปีขมายหอมปันยังรถป้วนเปล่งกาดเป็นนกกิตุบสกัดเศรษฐกิจงอเกตุบสกัดเศรษฐกิจงออาปูดออดมินสังยังรถสังปีในปีอารันตะวิ่งปีอารันตะออยตะโอเจรูเมื่อใครภาษาชนะเจ็ดสปรัมนะบางคนเตอร์รถสังระเบียบนะคือจอง
จองในดักทองพลาสติกทมๆทองพลาสติกมุ้ยดักในปรามกะลงปรามกะลงนะบางปูนอ่ะคางมุกคางกรอยดักพิวจะให้เตาหนึ่งรูบานนะมันไงบานใบโรยบานบางปูนอ่ะมายุบมันโรบานโรยใบโรยบานให้โกยไปตามจับนะโกยไปตามจับอ่ะปูรถสังหนึ่งนะบางปูนอ่ะทำไมของอ้อยสังไทยนะปีหนึ่งให้เนี่ยได้รถสังเนี่ยนะทำไมจนเพียครูนยืงรถต่ออ้อยโยสังรถตะลุ่นโอเชราเตียโจตะดอโอเชราทำไมของไม่ดังตะปูจุนพิกลวนได้รถกิจปีเวียนปันวอดเธอไอ้นะปันบันทำไมยังเงือบมันเนี่ยบันเนี่ยภูมิเขียวเงือบมันเนี่ยนะบอมปูนเนี่ยมันดังใช้อานุเวียนเวียนยี่สิบแต่เวียนมีนกับเป็ดอานุเวียนเสียดกับเป็ดแต่อานุรถสร้างโดยคนเดียวมันน้องในหลกตาน้องนะหลกตาแน่ยื้อรถสร้างอยู่ตะอ้อยทำไมกับหอมนะแน่มันน้องนี่อ่ะโกยไปจานโกยไปจำจับวิจำจับในปวกขมายดังขมายได้รถสั่งนะรถสั่งตะอ้อยขมายหอมนะบางปูนอ่ะให้มาลองในปวกโกยนึกว่านะบางปูนอ่ะเวรัวกุมโอมามมาจวบลูกตาเหลียวนะมาจวบลูกตาเหลียวนะชั่วชัดสวานุเมียทมนะด่าตาอ่ะนึกอ่ะปวกไทยนึกบางปูนอ่ะเวียโยกแซงกะยังกะแซอ่ะด้วยกับแซโก้นะบางคนเนี่ยแกวิ่งโยสมปวดงูดโยแต่สะจ่าจ่ากับวิ่งให้ด่านึงอ่ะชัดชวานโยตะดอลนะบางคนเนี่ยวิเชียวรวยนึงเวียก็โยตะด่านึงเนี่ยอ่ะบางโกระบองให้บันยอดแช่เหม็นบางคนเนี่ยนะบันยอดแช่บันไปมุกบางคนต้องออกคะแนนนะดอกวิเชียวรวยไปทวายลุยกันต้องโดนมารวยบาทยังนะบางคนให้เหม็นเนี่ยมารวยบาทให้เมียนกาเมียนพีเมียนใบเซเมียนใบไอ้นี่มันให้มารวยบาทยังน่ะเจียวนะบางปูนน่ะดอกเวียเจียวรวยใช้เวลางับงับจอดไปเลยสลาชันจอดไปเลยสลาชันตอนเราประกอบระบอบไปให้จะหาสับแมนปีสลาชันเวียกดเตี้ยกระแซกระแซกระทานหนึ่งแล้วเตี้ยกระแซกระทานหนึ่งประกอบบังพอกโอ้บางปูนอดแมกดอกเวียบางปูนน่ะดอกเวียจงอ้ออาเพลิงตะเลอเมกนะเพกกระเด้งมาบอมปนให้โลกกับปราถักกับปรานะอ่านต้องยังเมืองงี้ลูกครูมันเวียมมาโลกมันอ้อยปราแต่ลูกตาเลี้ยวลูกอัดอ้อยปราเลยนะปันแต่ได้ปู่แกนะเคยมาดองปันหน่อยนะบอมปนเคยมาดองนะแม่ยืงได้สมัยล้วนนอลเลยยี่ตลอดมอสมัยล้วนนอลสมัยล้วนนอลนะมันเนี่ยแซกสเปียกระทานะปิ้งก่อเนี่ยภูมิขยมนั่งประโมลหายนะบอมเมียนโกนเจ้าแต่เธอแต่เฮียนอ๋อประมูลละดำไปจองใดโกนเจ้าเตาสมรภูมินะยายตาอมเมียมีนะอดเมียนไอจองใดเจ้าเตเมียนตะกระแซงกระแซกระทานเนี่ยเมียนเปรี้ยสมรัดเปรี้ยไอหมอนะมองปูนเมียนไอเตาเงือบอ๋อมิดเพียกยมเนี่ยภูมิยมมิดเพียกยมเงือบอ๋อปรำเนี่ยนะอดบ้านตลอดภูมิเงือบตั้งอ๋อเนี่ยอานุตะไวเกณฑ์ลาตีมวยตีปีนุคางกระพงธมชั่นำเจ็ดสับนะมองปูนอันนั้นเราพอปูนช่างบานอาตาอามันน้องยังเตาเมือตั้งปีสมัยอังโกนตายังลุดเลือดยังประกาศคาถาต้องอกญากลาหอมกวงไอนาณาได้โจดมดินไอนึกซาแต่ประมุนอกุมเกธามันอ้อยไทยจับบานนอเปจับไทยจับดอดในกิฮาวทำบ่มพวงอมเปิลดอปีกูดตัวดอกกระบาลก็จับบานต่างอนะมองพูนอันนี้ยังนะพวกฝรั่งก็จับบานดอดยังถ้าลูกเนี่ยอ้อยไทยจับบานลูกบัวจีชีวิตดำไปตะแกนตะเฮียนหมดไปนะมองพูนว่าอัดนะมองพูนเอาเวียดด้วยเหมือนซ่อมแฮดซ่อมพอลใส่ได้เหมือนซ่อมแฮดซ่อมพอลยังกับหนึ่งอันนี้สักยวนเก็บปังการนะมองพูนยัยจอมยวนเก็บปังการยังบ่มใบอารมณ์นะบางปูนเนี่ยยวนกิจเจนเนี่ยบางการกิจเจนเนี่ยเรียบจำต่างอ๋อกิจช่วยเธอโฆษณาต่างอ๋อพิศาองค์เลยอ่ะเธอมาร์เก็ตติ้งโดยยังเธอมาร์เก็ตติ้งลู่ไอวันจังนะบางปูนเนี่ยยังหาทักโฆษณาลู่ไอวันนะมือเต๋อเนี่ยลู่ไอวันนะบางปูนแต่บานแซกับท่าบานลูกบานจากับเบ็ดบานลูกนะบางปูนแบบเบ้อให้ยังก็บ่มแบ้รอมยังเต๋อเต๋อเลือเนี่ยเมียนบอลนึงเต๋อเลือโลกสะเสร็จนึงให้ยวนเกนเอาหนึ่งมันไหนเกโจสินจีดดอยยูขมยังออกตึกไหนนะดอกเกโจสินจีดอ่ะได้เกกัดไปเชยยืงเกใจขเนียนเนี่ยจับใจขเนียนเนี่ยมองปูนเนี่ย
จะเรียบสู้นะอันนี้นะยังต้องปราปัญญานะบ่ปูนยังปราปัญญาเหมือนขมายยังกาปราปัญญาโนออนนะโนออนเรื่องปราปัญญาจะเรียบสู้ในพายเจ้าจะเรียบสู้นะขมายยังนั่นโนออนนะเรื่องปราปัญญานะจังบ้านนะยังเจอรู้นะโอ้ยยังบ้านนี่ซาสิจะแนนบ่ไหนมันเชื่อบ่ไหนมันเชื่อในช่วยรุมลงนะช่วยรุมลงนะบ่ปูนช่วยรุมลงนะปั้นเวียดเตือได้ขยมจนเนี่ยเรียนนะจนเนี่ยนะทับบัวเรียนต่างเพลาโลกเรียนต่างเพลาทัวนะผมขยมเรียนต่างเพลาทัวมุนเรียนเพลาทัวให้เรียนเพลาโลกเตียนถ้าขมายิงกับบุกได้ช่างไงปีทัวเปรียนะช่างไงปีทัวเปรียสมาสัมปุตช่างไงมินเตนนะบ่ปนนะอาเชื่อบอกนี่เกมันอ้อยเกิดเตยบอกเชื่อเนี่ยยังเชื่องุบนะจึงงบอาจึงงบนึงมามอปีน้ําอวิชชาละงงนะเฮ็ดไอ้บ้านนี่ยังจึงงบกรอมีการลําบากក្នុងชีวิตกรออดการធ្វើนะบ่าวๆน่ะជួបប្រទេសជួបឧបសគ្គក្នុងជីវិតនឹងតែជួយក៏នៅតែជួបអ្នកដើរតដងក្រែងលោកជួយរំដោះទុកណាបងប្អូនក្រែងបានវត្ថុស័ក្តិសិទ្ធិមកជួយរំដោះទុកនឹងបងប្អូនណាបងប្អូនអានេះមកពីក្រល្ងងណាល្ងងមុនបងល្ងងបានក្រដល់ក្រទៅច្រអង្គុយអស់សង្ឃឹមណាអង្គុយអស់សង្ឃឹមម្ដងនេះទៅជឿរបស់ណែទៅជឿថាមានសង្ឃឹមហើយអញមានសង្ឃឹមហើយអញជឿរបស់អស់នឹងអញមានសង្ឃឹមរបស់អស់នឹងរបស់អស់នឹងនឹងជួយអញណាបងប្អូនរបស់អស់នឹងនឹងជួយអញហើយបងប្អូនដែលនឹងសរសេរមកសរសេរណែខមមែនបងប្អូនអស់ស្ទេខមមែនមកខ្ញុំនឹងតបណាស្ទេនឹងខមមែនមកណាខ្ញុំប៉ុន្តែកុំអោយសរសេរដែលចេញពីប្រធានបទខ្ញុំណាបងស្ទេមកតេតងនឹងប្រពេនីវប្បធម៌សរសេរមកណាតេតងណាថាយើងគួរតែទុកឬយើងគួរមិនទុកយើងគួរតែជឿឬយើងគួរមិនជឿគួរតែជឿណាបងប្អូនសួរមកតែយើងគួរទុកទេប្រពេនីរបស់នឹងអង្គមអូមអាមណាសរសេរមកសួរខ្ញុំតាមចិត្តខ្ញុំបើកឲ្យសួរតាមចិត្តត្រិនអានេះបានអញ្ចឹងបានតែយើងអ្នកបងប្អូនមានសំណួរណាសំណួរណាមានសំណួរឬក៏ចង់បញ្ចេញយោបល់ការយល់ឃើញណាពាក្យការយល់ឃើញគេហៅពាក្យស្រោមក៏បានពាក្យផ្ទុយក៏បានឃើញមកយោបល់ខ្ញុំនឹងព្យាយាមណែនេះឆ្លើយណាបងប្អូនឲ្យបងប្អូនអស់សង្ស័យណាតែយើងគួរទុកទេណាបងប្អូនតែវាចម្រើនណាជួយយើងទេអាវប្បធម៌អស់នឹងណាវាខ្លាចជាវប្បធម៌ថាការជំនឿយើងមិនយើងគួរទុកណាគួរទុកវិជាវប្បធម៌ប៉ុន្តែកុំជឿទុកអីពីព្រោះវប្បធម៌នឹងយើងបានវាបានគុណមួយវាបានគុណមួយដែលខ្ញុំមើលឃើញនឹងវាបានគុណត្រង់អសរសាសព្រមមែនសាសនាវាបានមួយអសរសាសយើងប្រើអសរសាសខ្មែរក៏យើងចេញមកពីព្រមមែនសាសនាណាបងប្អូនក្បាច់រចនាក៏ចេញមកពីព្រមមែនសាសនាអសរសាសនិងក្បាច់រចនាប៉ុន្តែទស្សនវិជ្ជាប្រើក៏អត់បានទស្សនវិជ្ជារបស់ណាការយល់ឃើញណាគំនិតដែលអប់រំឲ្យយើងប្រតិបត្តិវាប្រើការអត់បានណាឲ្យជឿយើងជឿងប់ណាបងប្អូនអានេះតែយើងគោះទុកទេម្ដងនេះយើងត្រូវណា trace ណាបងប្អូនធីអូមជម្រាបសួរយើងត្រូវណា trace យើងហៅថាខ្មែរយើងណាត្រូវកលេសត្រឡប់មកទៅក្រោយវិញណា trace កលេសត្រឡប់ក្រោយវិញណាដើរតាមផ្លូវដើរត្រឡប់ផ្លូវក្រោយវិញដើរត្រឡប់យើងតែកលេចមើលក្រោយអង់គ្លេសហៅ trace ណាបងប្អូនណាកលេចត្រឡប់ក្រោយវិញតើវាចម្រើនណាតាំងពីសម័យអង្គរវត្តមកដូចយើងជឿព្រហ្មញ្ញសាសនាតាំងពីដើមមកណាបងប្អូនណាតាំងពីដើមមកតើប្រទេសយើងចម្រើនទេអានោះដែលយើងសួរឲ្យយើងមកវិនិច្ឆ័យទាំងអស់គ្នាស្អីកលែងណាពីព្រោះណែវប្បធម៌ណែជំនឿរបស់ Hindu នឹងវាជាវប្បធម៌វាមានច្រើនផ្នែកអាមួយជំនឿអាមួយសិល្បៈណាបងប្អូនអាមួយអសរសិល
นี่ได้ยิงยิงเมียนเนี่ยนี่จะวับประเทศขมแม่นะอาซอสังสกัดยิงเนี่ยอาซออาซอขมแม่ยิงได้ยิงปราณก็มอปีสังสกัดมอปีวับประเทศอินดูหนึ่งได้อาซอยิงอาซอมูลอาซอสังสกัดหนึ่งอาซอวิจิตรมอปีอาซอทมอนอันนี้ยังกลัวตุกนะมอปูเนี่ยไอ้ซาลปะมวยเทียดกับใบจราจรนะยังกลัวตุกนะมอปูเนี่ยยังกลัวตุกแน่จมเนื้อการปฏิบัติยังเหมือนกลัวตุกปีโปรวอัดจุยนะเวียกตัวเวียอัดเวียกตัวให้มวยเทียดเวียอัดเวียอัดสมเหตุสมผลนะภาษาอังกฤษไทย it is not logic เวียเหมือนสมเหตุสมผลนะบางคนอัดสมเหตุสมผลโดยจิตกาเชื่อโบจียันนะบางคนกาโบจียันนี่มวยกาประกันวันละนี่มวยกาเชื่อปรุงเล็กเปรียญเวสนาโจกเวสนานี่มวยอันนี้ตุ้ยจะมวยกาอบรมหรือบ่สัพเพสัมมาสัมพุทธังนะกาโบจียันเขียนกว่าอบรมเรื่องน้องนั่งกาโบจียันเพื่อสัมมาสัมพุทธหลวงพระพุทธเฮ็ดไอ้บ้านที่ยืนโบจียันนะข้างแม่เฮ็ดไอ้บ้านที่ยืนสำหรับสัตว์ถ้วยสัตว์เมียนตุกชมอบรมเรื่องน้องนะบางคนนะถ้วยสัตว์เมียนตุกให้กับต่อดอกดูโยสัตว์นั่งแต่ถวายเปลี่ยดอกดูดำใบสมศรีศักดิ์นะบางคนถ้าไปสมแฮนสมพอลถ้าเปลี่ยช่วยยืนบ้านเด้ยังเต้าสู้อะไรนะตั้งเปรี้ยช่วยยืงบ้านเนี่ยบ่อนเต้าปียืงสำหรับสัตว์อยู่ตะบูจียังเนี่ยเปรี้ยช่วยยืงเปรี้ยช่วยยืงเนี่ยอ้อยนะเนี่ยอ้อยบ้านสำหรับเนี่ยอ่อตีนะบ่อนปูนอันนี้จีจมเนื้อนี่อันนี้ในกาบูจียังนะอันนี้ชมอบรมใบง่ายเจือบนะใบง่ายเจือบนะบ่อนปูนได้เหมือนบ้านโจมอกันจะเมื่อชมเรื่องอบรมมาแทนเตียนกาบูจียังนะบ่อนปูนอ่ะเปรี้ยสมาสามพุทธปะประชังตั้งปีเปรียประองเนวเจียปริกมาตั้งปีเปรียองเหมือนตอนบานโจบัวอันนี้กาโบเจียยันปีพรอปวกเปรียมนั่งเกโบเจียยันนะเรื่องชนำคลาบใบดองมุนหนึ่งเถื่อไอแต่เพลียงเคลียเพลียงเคลียคลังเพลียงเคลียคลังลิตุกลิเตียลิชเบงน้ำมะพร้าวเพลียงเคลียคลังเมียนผิวซองเครียเพลียงเคลียคลังลิทนอลลิเตียสเบงสลับเกทาเปรียนั่งดะดักตัวนักกรรมกี่เปรี้ยอสบายเจ็ดเปรี้ยอสบายเจ็ดครองศาสนาเกี่ยทำยืงพลิกเปรี้ยยืงสบายพลิกคล้วนสบายพลิกคล้วนพลิกเปรี้ยเปรี้ยมาลองนี่เปรี้ยก็เตือนปัวยืงอ่อยยืงเนี่ยจวบหนึ่งชิวซองเครียจวบหนึ่งแผ่นได้รำจุยแน่มาลองนี่ยืงตรัสยืงดอกยังไม่ดอกตัวนักกรรมหนึ่งนับมาพูดดอกต้นกรรมนึงเปรี้ยดาต้นกรรมเยอะนะเปรี้ยดาต้นกรรมเยอะนะเอายังจูบบัดเพลิงแช่เตี้ยเพลิงแช่ไปแช่เตี้ยแล้วโดยประมาณแค่มุนปีแค่มุนแช่โนฮาวายอีแช่แห่งรับเปื่อนเตี้ยเพลิงแช่ไปเรียนมาดอกเตี้ยเงือบมันนึกมันแช่ติดเนี่ยนะรับรวยเนี่ยนะเปเมียนวิบัติจังนะมาพูดเปเมียนวิบัติจังศาสนาเปรี้ยมกิธาเปรี้ยดาตำเนียโอ้เปรี้ยเธอต้นกรรมเปรียเธอตุนกรรมถ้าปัวเยอะนั้นพลิกเปรียสบายพลิกเปรียเปรียก็เธอตุนกรรมเปรียดักเตือนยืงเปรียดักเตือนยืงถ้าไอ้ละมุมนึกดอลอันพองให้เนื้อบางคนนึกดอลอันพองให้เนื้ออันเทินอันทึบอันกระหน่ำดักเตือนไหนดีสลับเราสลับติดเนื้อจนน้าแผ่นไอเมียนแผ่นได้รมช่วยเต้าจนได้เพลิงแช่เตี้ยจนน้ำเมียนผิวซองเกลียเต้าจนได้เมียนเรียงสวดเต้านั่นบางคนอดใบอดตึกเต้าอนุสาตาแกหาทัศแกหาทัศพฤตกาพฤตกาแกหาทั่วมจีดมังเกิดเพื่อสมาสัมพุทธบ่ได้ทั่วมจีดได้อดเมียนในนาหามขวดบานเวียกาดเองนั่นบางคนทั่วมจีดทั่วแกหาทัศทั่วมจีดทั่วมจีดจะบ่ได้ปลายพรุ่งเวียกาดเองอธิบายอดบานไม่จองการเกิดขมีนนาหามเวียบานนะเปรียสมาสามพุทธเทอมมิจิตขมีนากำหนดเวียบานเจ็ดยังเทอมมิจิตเจ็ดยังก็จะเทอมมิจิตมวยขมีนนาหามเองกำคังหายเองกำคังหายกำจ่าครวญยังกำจ่ายังหามบานนะกำมอยเมียนผิวซองครียังหามเวียบานนะปรากุมอมอามเราปรากุมอมอามตัวเสียเพลียงเรียงเพลียงเรียแถวเรียเพลียงไอ้เรียงเพลียงกำมอยเทียหามเวียบานนะเขียมลือนะบ๊อบปนลือแต่กีธาเนี่ยบ๊อบปนยังปะอะเพลียงมาน้อยเทียบานลือป้านำมาเรียบมันได้คืนต้องไปช่วยเต้เ
นะไม่ช่วยเยอะอดตีอันนั้นยังตัวปราปัญญานะมาปวดปราปัญญาต้องนะประเทศยังรู้อย่างแล้วอ๋อฮะอ่าแล้วนึงยังกำปุ่งระวัลแต่จะเจี๊ยคลีชลัวคลีอ่ะเรื่องโรเฮดโรพอลตั้งในนาคอในนาเตานะย้อนเกะกำปุ่งดะดะน้ำมองสมโจสินจีดขมัยเชียงดับมืนดับมืนเนี่ยเจนยังไงเนี่ยพอเตี้ยนะมนุษย์ตะมุกตะลากามุกกระทรวงมหาดไทยเนี่ยสมดะนะมองสมดะน้ำมองโจสินจีดเชียงดับมืนเนี่ยปิ้งมดได้กระตุยพเนจรมันนู่นนักเกาะกุญเชิงคำปุ่งได้ชัวยืงก่อนน้ำขมายืงแต่น้ำขมีแต่บอยสมเอาบอยสมเอาโนมุกอัศรมมุกอัศรมแหน่แหน่โลกดาตดงแหน่ไอ้นายจันมณีนะมันขี้มันมันดังดังหนึ่งดักอะไรนาได้บางปูนอ่ะนะอ่านังการหลงการหลงงคลาวการหลงงคลาวบอยยืงเก็บบังการยังไอยืงวงเวงเก็บนังบังการมาดำหน้ามาดำหน้าหนึ่งนั่นบางปูน่ะแต่เมื่อประกาศใช้กันหนึ่งประกาศเตือนเลยนะประกาศบอชนอร์เก็บประกาศมาดองสมัยพนมปริเพียหนึ่งเก็บประกาศพนมปริเพียนั่นกาเวเวงพรุ่มแดนกาเวเวงพรุ่มแดนเก็บประกาศเรื่องพนมปริเพียเรื่องให้หนึ่งเรื่องมีประกาศปรึกดอตตูไทยตัดเตียนนั่นกาเวเวงพรุ่มแดนแกอ้อยยังบ่มแหวแกเอายังบ่มแหวอารมณ์บ่มแหวอารมณ์เจนที่กาเวเวงพรุ่มแดนเก็บประกาศประกาศมวยนึกพนมปริเพียนั่นบ่งบอกการประกาศมวยในพรมปริเพียให้นึงการประกาศประกาศมวยดอตตูไทยดอตตูไทยดอตตูไทยชนำปีเปื่อนปีเปื่อนโดยชนำปีเปื่อนมวยชนำปีเปื่อนมวยแข่งโดยแข่งมวยหรือแข่งปีหนึ่งนั่นโอเคปีเปื่อนมวยแข่งใบยังบ่งพูนนั่นบ่งพูนอันนั้นดอตตูไทยอันนั้นเรื่องเวอร์เวงพรมแดนชลุกนี้เรื่องแผ่นตีชลุกนี้เรื่องแผ่นตีเวอร์เวงพรมแดนนะเกณฑ์นั้นการมาดองมาเรียมาดองเรียนนะบอกปูนให้หมดโลกกลายเตียนอามุนบอชนอตนะมุนบอชนอตเกย์จับโลกไทยสิทธาจับใส่ตงอนะบอกปูนเกย์ประมูลโลกไทยสิทธาเนี่ยนางเงือบโลกลงชุนในนาโจรบาลเนี่ยเกย์ทาข้อฉบับนะบอกปูนข้อฉบับตงอมาดองนี่เกย์ประกาศเจไทยมาดองออยยืงบ่งแวร์ร้อมเจนปีกาบอชนอตปีกาเกิดฟื้นบาปกันหน้าปะประชังกันหน้าปะพลึงเตียนนั่นบางปูนอ่ะก็มอยมาลองเก็บประกาศใส่ประกาศเรื่องกุนยุมขมัยไทยลุยกระบาดกุนยุมขมัยไทยลุยจำลองประสาทโกเวิร์ดไทยลุยนะกุนยุมไทยลุยอสอมูลนั่นบางปูนอ่ะเก็บหนึ่งประกาศอะไรนั่นหมดเตียนเลยนับเป้เก็บหนึ่งออยยวนการใส่จินเจียดขมัยนะนับเป้ก็หนึ่งออยยวนการเจียสังเกตขมายเก็บปังการอาลูกทุดงหนึ่งนับบางปูนเนี่ยเกิดเธอไอ้สอบขณีไอ้สอบเป้เวลีขณีหนึ่งนับบางปูนไอ้ยังเงี้ยก็มออยยังปฏิกรรมก็มออยยังเธอก็มออยยังก็มออยยังเธอปฏิกรรมเกิดหนึ่งปังการลูกทุดงหนึ่งยังก็เต้าแต่บอยสมาบอยใหญ่นะนะสมาอยู่มาสกอตึกนะสมาเนื้อขนมตามกินกินอ่ะสรอมหนึ่งซาแต่ระบบตึบตึงอ๋อตั้งปีดำเชื้อสลักเชื้อเจอระบบตึบนะบอมปูนเจอระบบตึบตึงอ๋อสลับบอมปูนนะอันนึงนั้นบอมปูนอันนี้เจียกาอบรมเตือนบอมปูนเตือนสติสัมปันอย่างเงี้ยบอมปูนนะเดลจองเซคัมมันนะกาโยลเขยปอนแต่อ๋อสอบหนึ่งปัญหาสังคมนะสอบหนึ่งปัญหาสังคมระบบยืนเขาเกี่ยวสังคมซะนะบอมปูนอ่ะองเลเขาท่าโซเชียลซายันปัญหาระบบสังคมนะบอมปูนอ่ะนะยังถ้าแต่กลัวตุกเต้นะกลัวตุกยังสู้นะจำมึกชมฉลายชมฉลายรวยต้องไงบอกชมเชื่อถ้าบอมปูนอาเมียนอัดชงอัลเต้นะนะตั้งปีสมัยกูมอนะยังเปล่าอมอามต้องตั้งปีสมัยกูแต่ยังปีสมัยกูยังดาลังคำจะดาหรือเกิดยังดาสังคมยังดาจอกคำจะดาสังคมยังรีเต้ประเทศยังรีเต้เพียงตั้งปีสมัยกูมอนะบอมปูนอะตั้งปีประเทศจีนค้างแก่การเจียประเทศจีนเนี่ยยังพนังจมูกเกออดบานเกไวยุดได้ยังวิญญาณเยได้ยังเนี่ยได้ยังได้ไวเปียจนจีนดำเนี่ยได้ยังได้ไวเปียจนจีนดำมาทาได้ยังเนี่ยได้จนจีนนะบางคนได้จนจีนดำโดยเฉพาะไต้ปัวคาเรนปัวนั่นนะบอกปัวไต้เลอปัวชานปัวไอ้นึงนะเกประมูเนี่ยไวยังนะบางคนเนี่ยยังเปล่าโอมามต้องบางคนเนี่ยตั้งปีน้องมอยังรวยระหุดไม่ก็ยังมันเปล่าอมอามไว้ปวดตอบเถอะ
นะเกวัยโกวัดไทยวัยโกวัดยังปีดองนะมาปูนะนะสมัยโกนะดอนเลือกร้อยแกกรุบกรงประเทศยังตังมูลเลยนะแกกรุบกรงอยู่ประเทศยังเธอเจียสมัยลงเวนเนี่ยแกกรุบกรงอยู่ประเทศยังนึงเธอเจียในประเทศจำนอมาบางปูนประเทศจำนอปัตตาไทยแกอ้อยซอกมันยี่ตรองตรองไทยแกอ้อยซอกยังนะนะแกเธอบาปยังอันใดเรื่องบุญราดิกะไรนะบางปูนอันนี้ยี่ยี่กาปิดเลยนะบางปูนยี่กาปิดบางปูนตามด้านนะนะบางปูนกะไรนะได้ยวนการกับนะยวนมาได้อ้อยซอกไม่ติไม่ยังเรื่องบุญราไม่ยังชื่อจับประโคตอ้อยแต่นกกรอมยวนกะไรนะนกกรอมไทยไม่ยังบานซอกประโคตอันนี้ยังเตรมวยน้อยซายังไม่บางปูนทำไมยังเด็กกรมทำไมครัวไหนก็อดบานศอกชั่วขณีระหดอันนี้ใหญ่กาเป็ดนะบางพูนทำไมยังเด็กกรมสไลด์จะบอกทำไมนะกรุบจำเนินตั้งปีสมัยกูเด็กกรมสไลด์ทำไมยังชั่วมวยชั่วชั่วสะบองปูนมวยชั่วมาพึ่งไทยมวยชั่วสะพึ่งยูนปัญหาอย่ามองไปปัญหาทำไมขณีเองหนึ่งเนี่ยยังตะพึ่งไทยกัดกัดในอ้อยไทยยังก็บัดมองออกไปเจียปูละกอไปเจียปูรอดปั้นแต่ปิจิปูรัตยังได้บัดมองตั้งประเทศไทยนั่นแกนเอาศอกแกนเอาศอกเจียงรั้วนกรอมสไลด์ครูนเองบองปนจะสวบปิจิปูรัตขมายแดนนกรอมไทยมั้งตาแกจ้องการจิขมายเด้แล้วบองปนตาแกจ้องนั้นในใจกาปิดก้มในใจตามมาร้อมในใจกาปิดนะไทยแกช่วยยืงหรือโหตั้งปีพระพุทธศาสนาตั้งปีพระพุทธศาสนาไทยกี่เธอบาปเยอะนะเนี่ยเนี่ยเมย์นึงน้ำมันปนเมย์กระบาลรึงรึงเกสสำลับเมย์มันเมย์ถ้าเกสมันสำลับเลยน้ำมันปนเกสสำลับนะปอนแตกปัจเจียโปรดยึงเรียบเรียนเนี่ยยึงบัตรปัจเจียโปรดนะเรียบเรียนเนี่ยดังถ้าไทยโยโยแคดขแม่นประมาณสามสปีแคดน้ำมองสามสปีแคดปัตตาแคดอ่อนนังซ่าแต่ปวดผู้ไทยแต่ปวดไทยดำเกนึงได้ยึงตะไวให้กับทาได้ยึงนึงโดยโนสกอร์ตีนสกอไทยนมาจวนเนี่ยไปแคทเชียงใหม่เชียงไรนครพนมนครปฐมคอนแก่นน่ะนึกเตาเลียวอ่ะนะบางปูนเจือบเตาแคทอุบลอุดรนะบางปูนเตามาจวนอยุธยาไอ้นึงอันนึกซาแต่ในจวนเจียดดามเกนาวเมียนปวดไตปวดไอ้เนาวนึงเกนาวจะจวนเจียดดามมาดบมาดบมาดบนึงนะมากรมมากรมตุยตุยยังก็ตะไวให้ประมูลประไวให้ประมูลก็ถาได้นึกเราได้เราบ่ยืนนะบางปูนเนี่ยดอลเกะประมูลกบาลดอลเกะจวนเชียดดามนั่นก็เมียนกำลังนะเกเมียนกำลังเกะไวยืนวิ่งนะเกะไวยืนวิ่งเมียนไหนรวยนะบางปูนอะรวยไม่ก็เหมือนยืนมันปลาโอมอามเต้านะบางปูนอะโอมอามปลาออสเนียนะบางปูนอะอันนี้ยังนี่ยีกาเป็ดนะบางปูนให้กรุ๊ปแขกในไทยกรุ๊ปโกรงนะทำไมยืนออดจองตลบออดจองกาเจเกมมันจ้องตลอดหมดการทำไมวินเตอร์กรุ๊ปแคดนะได้แคดทำไมมีแคดน้าบางปูนอ่ะแคดทำไมได้ไปให้เจ็ดชนะเจ็ดสับชนะมาได้ไทยกี่อยู่รอบนี้จะเรียบสู้เจ็ดสับชนะมาได้ไทยกี่อยู่คือแคดตราดแคดปิจันบุรีแคดปิจินบุรีแคดตราดจันบุรีปิจินบุรีอันนี้ดอกโดตั้งปีชนะในห้าสบายนะห้าสบายมุ่งชมการไปให้จะปีชนะนะปาว่าไปให้เจอมันดอกเจ็ดสับบาเจ็ดสับหนึ่งเจ็ดสับมาเจ็ดสับชนะมานะให้แคดเอาน้องนักซาติจะแคดทำไมจันบุรีปจินบุรีแคดตราดแคดในไทยกี่โยนะแคดระบบไทยยังถ้าแคดระบบไทยคือแคดเซียมเรียบแคดระบบไทยคือแคดเซียมเรียบแคดซีสุพนแคดบัตรบองอันนี้ไทยกี่กรุบกรองตั้งแต่สมัยมุนลงเวตเตียดมุนลงเวตเตียดนะให้ขมายกรุบกรงแคดตราดแคดปจินบุรีจันบุรีปรังที่เนี่ยกรุบกรงนะแคดอ้อนึงเนื้อกรอมปรังเนื้อเปยยังกรอมมานานในกรุบปรังเนี่ยนะแคดระบอกนู้นจะแคดระบอกปรังเจี๊ยบเจี๊ยบปูรัดขมายเจี๊ยบได้ระบอกขมายแคดบัดบองแคดสีสุพนไทยแกกรุบกรงยังกระทาได้ระบอกเกย์เต้าน้ำบางปูเนี่ยยังก็ดอโดแคดบัดบองดอโดแคดบัดบองแคดสีสุพนแคดซิมเรียบดอกดูหนึ่งแคดตราดแคดจันบุรีปจินบุรีแคดปจินบุรีจะไปดั้มแคดขมายในเย่ขมายดอกดูเจ็ดสับชนะน่ะขยมโจประเทศไทยนะบางปูน่ะขยมโจประเทศไทยเรียนประวัติศาสตร์ในสมัยเจ็ดสับบุญนะเจ็ดสับบุญแคดใบขยมโจประเทศไทยโจเรียนประวัติศาสตร์ขยมสาวเชียงมาจูนเลยการนึกเติบแต่มาเผยมวยชนะเตะชนะเจ็ดสับ
นะเจ็ดสบูนยังดอกดูเจ็ดสปรัมยังดอกดูห้าสบายนะบ้านไอ้กรีห้าสบายนะยังก็อ้อยแคดตราดแคดจันบุรีแคดปชินบุรีอ้อยตัวไทยยังก็ส้มแคดเซียมเรียบแคดบัดบองแคดสีผลนะอ้อยกาจิกแม่ดำใบต่ำรองปรุมแดนดำใบถ้วยปรุมแดนไอ้มูลให้มวยเตี้ยประสาทกูวัดจิตประสาทบอกแม่ไทยก็อ่อยนะการชุมจูบประเทศไทยนึงยื่นเติบแต่โดโดบานมาเพย์มวยชนามตีชุมเธอชุมสาวเชียร์ประวัติศาสตร์สาวเชียร์ประวัติศาสตร์ตกแคทจันบุรีแคทปจินบุรีแคทตราดนั่นมาเพย์มวยชนามโดโดมาเพย์มวยชนามขยมโจเตอร์เรียนประวัติศาสตร์ขยมต่อสาวเฉลียวชนะชนะในเจ็ดสบูนนับบ่มปูนแค่อ้อนุพลิกแม่อ้อมาเพย์บุญมาเพย์มวยชนะนะพลิกแม่อ้อให้เก๋มันจ้องการจิกแม่ตัวเตี๋ยแท้ไอ้เกี่ยทักแม่การจิกแม่มีนตะตุกชโลตักเนียสไลค์แม่ยุ่งอ้อยแม่ยิงสอบเนียใบเจเนี่ยปะนี่ตัวไทยปะนี่ตัวยวนนับบ่มปูนอันนี้มวยสไลค์แม่ยังกรุบกรุงเรียกล้วนไอ้มันได้กรุบกรุงดอยทัวเตะนะบางปูนช่วงใจช่างแล้วบางปูนอันนี้อ่ะสไลค์ได้มีนกิเลสนะสไลค์ได้มีนกิเลสเกมมันได้กึศเรื่องปเจียโปรดได้พิมุกเกเตะก็กึศเรื่องออมนายมุนเนี่ยอัติเพียบตีมวยอัติเพียบตีมวยนึงเกหนึ่งกึศเรื่องออมนายนึงสำคัญนะเนี่ยดักเนิมแดกเกเมียนเกดักเนิมโดยทัวเนี่ยดักเนิมเกดแดกเกดักเนิมเรียโดยทัวเกนึงกึศกับเปียกไปเชียบโพรตมุนเนี่ยเกอัดกึศเรื่องอำนาจเต้ตั้งปีไงเกลังกรงเรียเนี่ยตั้งปีไงนี่ต่อเต้าไอหนึ่งกรุบกรงเรียระบอไอโดยทัวไปเชียบโพรตไอเนี่ยหนึ่งเมียนใบได้ฉนังเมียนเตียนเอาเมียนใบได้ฉนังหนึ่งเมียนหนึ่งจูบเตียยุติเถื่อโดยขณีเกหนึ่งโรยยุติเถื่อขณะตั้งปีไงเนี่ยต่อเต๋ออันหนึ่งดักเนิมเรียอันดอยทัวนะบางปูนอันหนึ่งโรสิกได้ซอกจูนเรียกระบออันเนี่ยอันหนึ่งโจดิสไลสไลน์ในประเทศไทยได้เกประกาศเปลมุนเกลังกรงเรียนเกนประกาศมุกประเทศโปรตุเกสเนี่ยตั้งปีไงเนี่ยต่อเต๋อนะอันหนึ่งดักเนิมเรียอันดอยทัวกรุ๊ปสไลน์เนาะกรุ๊ปสไลน์เนาะอันหนึ่งกรุ๊ปกรงเรียอันดอยทัวอันหนึ่งโรยุติอันหนึ่งโรคศึกได้สอกนะอันหนึ่งโรคศึกได้สอกจูนเรียระบออันใหญ่บานสมาขณีนะบางปุ่นอันหนึ่งโรยุติทัวอ้อยเรียระบออันใหญ่บานสมาขณีนิสได้ในเกตดักน้ำดอยทัวเป็นนะเกสบอดนะเกสบอดมุกปะเจียโพรตเกนะเกตเต้าแต่อันอวดเกตเต้าแต่ได้ไม่ยุบเกตเต้าแต่กึศอมปีกับเปียปะเจียโพรตทำไมยังอัดเต้จังบานอ่ะขมายยืงนะปะเชียบโพรตขมายยืงได้รั่วนกรมสไลขมายมีนตุกมีนตีนปีโพรตสไลขมายยืงมันได้กรุบกรุงเรียดอกกลุ่นไอ้ดอยทัวมันได้กึศเรื่องกับเปียระบบปะเชียบโพรตนั่งจมบองทีจะเรื่องจมบองมาได้ทีถ้าอำนาจอันจะเรื่องจมบองจะอัติเพียบตีมวยจะอัติเพียบตีมวยอันเต้ากึศเรื่องอำนาจนั่นมาพูดเนี่ยได้เกิดกรุบกรุงเรียดอยทัวนะก็กึศอาติเพียบตีมวยจมบองได้แก่เต้าถอยจมบองนั่นคือกระเปียบไปเชียบโพรตอันเนี่ยอันเต้าตะซอกตะซัวซอกตุกอันเต้าตะซัวซอกตุกไปเชียบโพรตอันต้าไปเชียบโพรตอันเนี่ยเธอใส่จมกาบานพอลนั่นเมียนได้เธอใส่เด้เมียนเตี้ยเด้เมียนตำโบดเปราะบังเพียงเด้นะบ่าวพลน่ะมันเมียนตำโบดเปราะเมียนเตี้ยแค่เตี้ยได้สมรุ่มนะพิศักไม่ยังน่ะตาไปเชียโพรตอันเนี่ยแต่เชียโพรตอันเนี่ยมีนเตี้ยได้รู้เราซ้อมรุมด้วยมันเมนเอาโกนขโตมด้วยมันเมนเอาโกนขโตมให้เปราะสบายตึกโฮนะมาพูดเนี่ยนี่เนี่ยดักน้ำได้เกดักน้ำเรียกครูนไอ้ดอยทัวอเมริกันก็โดยคณีอเมริกันเกิดสปอตอะแต่สปอตถักเกหนึ่งทัวตามรัฐธรรมนูญระบกีตามฤทธิ์ไปเชียธรรมไตระบกีได้เมียนสเพียเจียมนายนะสำเร็จไปเชียโพรตคือจูนต่ออ้อยสเพียเจียเนี่ยดำนางเรียเกตเราทัวตามตำนางเรียกตั้งอ้อนะบางปูนอันนี้ทัวน่ะอันนี้เกตกระทะอันนึกเจ็ดเกตกรุบกรงดอยพรุ่งเฮียทัวบุญนะบางปูนมุนหนึ่งเกตสวัสดิ์นะบางปูนน่ะเกตเราดักใดเกตเราเลือกสัพเพไบเบิลอาเกียงเกตหนึ่งเธอตามรัฐธรรมนูญตั้งอ้อนะมึงรัฐธรรมนูญเจรัฐธรรมนูญรัฐประเทศเธอปไตยนะบางปูนน่ะ
ขมายยืงอัดเด้อขมายยืงเคยนะบองปูนยืงสงเครียมนี่สงเครียมเรื่องสงเครียมขมายนึงนะสงเครียมแต่บองปูนเนี่ยเขียนมือประวัติศาสตร์ตั้งเป็นปัจจุบันสมัยโกยืงสงเครียมแต่บองปูนขณีนะบองปูนตั้งเป็นสมัยโกวัดนึงก็โดยขณีใจเวรมันที่เป็นเปลือกในบ้านก็จะได้ในอจานึงนะโลกก็สำหรับอปุกเมียครูนเองนะสำหรับอปุกเมียครูนเองให้เริ่มกรงเรียนปัจจุบันไปบ้านกรงเรียนนี่โลกอายุตั้งแต่ประมาณ10ชั่วโมงเต้นะไปบ้านใจเวรมันที่เป็นเปลือกนั่งได้เริ่มกรงเรียนอายุตั้งแต่ประมาณ10ชั่วโมงเต้มาโดนนี่โลกเต้าเนี่ยเต้าบางฮันไปเชียร์ปูรัฐาโลกเมียนสมัติเพียบนะโลกเต้าเมียนสมัติเพียบกรุบกรงอายุประมาณ10อายุประมาณ10ឆ្នាំមែនប៉ុន្តែលោកត្រូវបង្ហាញរៀបខ្លួនឯងថាអញណែមានសមត្ថភាពគ្រប់គ្រងរៀបមិនដឹងជាគ្រប់គ្រងតាមលទ្ធិប្រជាធិបតេយ្យឬគ្រប់គ្រងតាមអំណាចផ្ដាច់ការយើងអត់ដឹងនេះសម័យនោះម្ដងនេះលោកត្រូវបង្ហាញគេថាអញជាអ្នកដឹកនាំដោយក្លាហានណាលោកចាប់ផ្ដើមពង្រីកប្រទេសជាតិណាវាយអាជនជាតិដើមណាជនជាតិដើមមកប្រទេសថៃវាយពួកភូថៃវាយអាជនជាតិដើមពួកតៃពួកម៉ុងពួកម៉ែពួកការ៉ែនពួកខារៀនយើងថាពួកខារ៉ែននឹងណាពួកខារ៉ែនពួកឆានពួកកាឈិនឡាងឯដល់ឡាវាយភូមាទៀតវាយពួកលាវទៀតវាយឯងរហូតណាបងប្អូនណាលោកគ្រប់គ្រងដោយកដាប់ដៃណាបងប្អូនដោយដៃគេថាសាហាវខូខៅណាម្ដងនេះណែនេះប្របាទជ័យវរ្ម័នទី7មានអីដល់អាសត្វវិតចុងសត្វវិតរបស់ព្រះអង្គពួកតៃគេងើបវិញគេឈឺចាប់ហើយពួកមូនជាពួកដែលទេសកលពួកដែលកសាងអង្គវត្តគេប្រមូលក្បាលជាមួយពួកតៃវាយអង្គវត្តណាវាយអង្គវត្តក៏យកតម្រៃណាយកតម្រៃរាប់រយអូសកពូលប្រាសាទអស់7 8 9កំអស់ប្រហែលជា8ឬ9កពូលប្រាសាទនឹងលកតិចណាបងប្អូនអញ្ចឹងបានតែយើងមើលណាតើខ្មែរយើងគ្រប់គ្រងណាយើងត្រូវមើលឃើញណាយើងកសាងប្រទេសជាតិតាំងពីប្រទេសធំរហូតដល់មកប្រទេសទូចណាបងប្អូនយើងត្រូវមើលណាយើងត្រូវសិក្សាសង្គមសាស្ត្រតាក់ទងនឹងកំណត់ផ្នត់របស់យើងត្រូវកែណាតាក់ទងនឹងកំណត់ផ្នត់តាកតងនឹងសាសនាណាបងប្អូនណាតាកតងនឹងសាសនាតាកតងនឹងកម្រិតភ្នត់ទាំងអស់ណាបងប្អូនតាកតងនឹងការគ្រប់គ្រងរបស់យើងត្រូវសិក្សាឡើងវិញអ្នកប្រាជ្ញខ្មែរត្រូវអង្គុយពិគ្រោះគ្នាពិភាក្សាគ្នាជជែកគ្នាតាំងចិត្តទុកមូលតើយើងគួរទុកមិនគួរទុកពីព្រោះតាំងពីយើងណាកសាងរហូតដល់មានប្រទេសធំរហូតដល់ប្រទេសទូចប្រទេសគេកសាងតាំងពីប្រទេសទូចតាំងពីគេជាពួកកុលសម្ព័ន្ធពួកគេជាពួកកុលសម្ព័ន្ធពួកគេជាពួកជនជាតិដើមនៅមកក្រុមរហូតដល់គេកើតជាអាណាចក្រកើតរួចល្បីទៀតកើតរួចរីកចម្រើនទៀតណែគេកើតមិនមែនត្រឹមតែកើតទេមិនមែនគេត្រឹមតែកើតទេគេកើតរួចរីកចម្រើនទៅទៀតអ្នកណាក៏ចង់ទៅនៅប្រទេសគេអានឹងយើងត្រូវសិក្សាពីគេណាបងប្អូនណែសិក្សាពីគេយើងត្រូវមកអង្គុយពីជ្រោះគ្នាណាបងប្អូនណែពីគ្រោះគ្នាជ្រាកដូចជាចំណិតណាណាបងប្អូនត្រូវជែកគ្នាខ្លាំងមែនទែនប៉ុន្តែឥឡូវវាធូរលេតហើយយួនក៏យកបានដែរបងប្អូនយើងដោះស្រាយអីក៏អត់បានដែរសម្ម័យគេឲ្យយើងមានបញ្ហារឿងសាសនានេះរវាងតើសាសនាត្រូវឬខុសណាបងប្អូនតើសាសនាដែលលោកមនីនឹងធ្វើត្រូវខុសទាំងអស់ណាបងប្អូនណាបុជាសាសនាខ្ញុំថាសឹកទៅល្អជាងសឹករួចក៏ទៅធ្វើគ្រូព្រាមនឹងសៀកសពាកសធ្វើគ្រូព្រាមទៅណាបងប្អូនឬក៏សៀកពាលៀងធ្វើដោយពួកព្រាមព្រមមិញសាសនាទៅកុំឲ្យយកព្រះពុទ្ធសាសនាយកតែអែបអានេះវាខុសនឹងព្រះពុទ្ធសាសនាទៅទៀតបរាជិកនឹងត្រូវសឹកណាបងប្អូននៃគុណមហាបណ្ឌិតហុកសវណ្ណព្រះមហាបណ្ឌិតហុកសវណ្ណដែលមានអវសរចាស់ជាងគេដែលទៅលោកនៅកាណាដាលោកជាដុកទ័រលោកបានបណ្ឌិតខាងអសរសំស្ក្រិតណាបានបណ្ឌិតខាងព្រះពុទ្ធសាសនាសំស្ក្រិតបាលីហើយនឹងទស្សនវិជ្ជារៀនគ្រប់យ៉ាងណាបងប្អូនរៀនគ្រប់ទាំងគ្រប់សាសនាដូចខ្ញុំរៀនគ្រប់សាសនាហ្នឹងណារៀនសាសនាហិណ្ឌូរៀនសាសនាចែនរៀនសាសនាជូដេគ្រឹះអ៊ីស្លាមណាបងប្អូនអ្នកដែលរៀនខ្ពស់រៀនដែលនៅក្នុងសកលវិទ្យាល័យហ្នឹងគឺគេរៀនវិជ្ជាសាសនាគេរៀនគ្រប់សាសនាហ្នឹងណាបងប្អូនម្ដងនេះយើងត្រូវពីគ្រោះគ្នាថាយើងគួរទុកទេវាចម្រើនទេណាបងប្អូន
อันนั้นยังเต้าเมื่อนะมังพูนอันแล้วนึกชิมทายยังนึกเวียเต้าเวียเต้าชิมทายเวียเวียทูเล่ได้บ่เรื่องเรื่องบ่มระเรื่องสตาเรื่องสตาประเทศจีนนึกชิมทายเวียทูเล่ปั้นแต่ยังอันแล้วเต้าสตาครูนเองช่วยครูนเองนะช่วยครูนเองนะเต้าปราปัญญาตะยังเต้าปึ้งยังเต้าปึ้งแห่ลูกได้เมียนครับเมียนได้สะสิทธิ์นะลูกสะสิทธิ์ลูกตัวดงนึงแต่ช่วยเด้อ๋อยังเมียนกาเธอเด้อนะบางคนเมียนกาเธอบัดจมื้อเด้นะบางคนอันนี้กรันเจกาอบรมคลาไอ้บางคนเนี่ยไอ้บางคนปราปัญญานะบางคนไอ้บางคนเมียนปัญญาเหมือนเมียนปราปัญญาบางคนได้อดดอกบางคนได้อดเมียนการอยู่ดังปีพระพุทธศาสนาสับขยมตะขยมเชื่อท่าบอมปูนเรียนบานเจริญเรียนบานเจริญนะบอมปูนเนี่ยจะเมื่อในบอมเมียนบอมปูนน่าได้สะเซนะบอมปูนเนี่ยเคยแต่ซีโนมันเนี่ยอดดังมือไฮลูกปูฮอตนี่ค่ะฮอตหนึ่งมือก็ฮอตหนึ่งมือเขียมเจือหรือเฮดพอลเต้าเนี่ยนะปนอัมรากระเจือเฮดพอลเต้าขโมยนะนะพระปัญญานะปนเราไปใส่ซอรี่ลูกบอง needing to drop off will watch เนี่ยนะเรียบเราไปใส่กระนั้นเขียมเจือเท่าบองปนแดดจูนมอเนี่ยบองมันเรียนบ้านจานกับบ้านติดเนี่ยบองปนอ่ะมันเรียนบ้านจานกับบ้านติดยังหอยนะบองปนเรียนปัญญาคละนะการอบรมรอกเขียมมันเบนใจจันแน่เนี่ยเขียมบรมนะบารมมาเรื่องพระพุทธศาสนาเนี่ยนะบ่าวปูนเนี่ยจะเมื่อไงนามวยเข้มหนึ่งอบรมบ่าวปูนมวยเตียนนึกข่าวแคลมทัวพระพุทธศาสนามันเมียนเจศาสนาได้อบรมไอ้ยังเชิงงบศาสพระพุทธศาสนาอบรมยังไอ้เมียนปัญญานะยังโยปัญญาโยมรรลวดตกนะบ่าวปูนตายังบันปัญญามอปินาเราจะเลิกร้อยในจนาสเอ็ดในเปลเราสกแม่นั่งเปลโจเกย์ในเข้มหนึ่งอบรมสมเธอวิปัสนานะบางคนอ่านนักปัญญาการปัญญาเมนเทนเธอวิปัสนาเธอสมาธินั่งวิปัสนานั่งอ่านนักการปัญญาการเจสแดงเนี่ยการเจสแดงอย่างกุยเต้าเมื่อตุกลุนเองเมื่อโลเพียโมหะโตสังกุยเต้านะบางคนกุยเต้าเมื่อโลเพียโมหะโตสายเลี้ยวิจอลนั่งกุยเต้านะกุยเต้าอารมณ์วิมบกอารมณ์ตันตังอารมณ์จังอารมณ์กังวลเรื่องการเงินนะรำคางการเงินเรื่องอารมณ์เรื่องอนาคตอนาคตโกนเจ้าอนาคตโกนไหนเนี่ยกุยเต้าบารมะนะแต่ยังเธอไม่เป็นนาบารมกัดตุกนะบางคนบารมนึกกัดตุกอ่ะกาของวอลฟอลควายนึกกัดตุกอ่ะแต่ยังเธอไม่อย่าบานเสกในซอกเนปยังควอลควายเนปยังบารมเลี้ยวิจอลเพียเยี่ยมเลี้ยวิจอลดังเพลียมเลี้ยวิจอลเพลียมดังเพลียมเลี้ยวิจอลเพลียมดอลยูอารมณ์ต้องอ่อนนึกอ่อนเฮียนหมอป้ายังตีวิยังดังคลุ้นอารมณ์โลเพียโมหะโตสะจะแน่นตานตังอารมณ์ตานตังนะบ่มปูนอารมณ์เชียบบาดนะบ่มอารมณ์กระดักกามฉันเตี้ยกึดข้างกามข้างกามมาต้นมาหานะนึกเป็นยังนึกเพลียมเวียนมาบกหัวกบาลบกอารมณ์ยังอารมณ์ยังมาบกเจ็ดยังมาบกเจ็ดเพลียมดังเพลียมเลี้ยจอเพลียมบกเพลียมเลี้ยจอเพลียมก็มอเวียตองต้นยังบกยังเลียจอเพลียมเรือเลียเรื่องไงเลียเรื่องตีอารมณ์นั้นก็เลียจอเลยอยู่อารมณ์ต้องเอาหนูอาเทียมมาปะยังตีถ้าจุนอันนี้อันนี้ฉลาดเว้ยอันนี้มีปัญญาเว้ยอันนี้ดังขลุ่นอันนี้รู้ด้วยมีสติเวียตามอันเตือนโดนเลือกร้อยนะบ่าวปูนมีปัญญาได้บ่าวบ่าวปูนอัดตองไอ้ต้องอนะบ่าวปูนอัดตองไอ้ต้องออันนี้สิกได้สอกระบอกยิงสิกได้สอบสักบ่อยยืงเนื้อเปลอารมณ์ยืงเนื้อตุ่มเนยเนื้อสะอาดเนื้อโตเต้จัดยืงเนื้อโตเต้จัดยืงอดเมียนอารมณ์น้ำเหมือนเนื้อขนมหนึ่งมาอัศรัยจัดยืงอดเมียนอารมณ์น้ำมาอัศรัยเนื้อขนมหนึ่งน้ำมันปนจัดยืงสะอาดเปลหนึ่งเองแก่ฮาวทานะครับเปลี่ยนเปลี่ยนอันนั้นไงเปลี่ยนเปลี่ยนจัดได้อดเมียนอารมณ์ต่ออารมณ์อารมณ์ตองน้ำมันปนได้อดเมียนอารมณ์ตองหนึ่งอันนั้นได้จัดหนึ่งเองได้แกหาท่ายังบานจูบเปลี่ยนเปลี่ยนมาระยะมาดองมากาลมาดองนี่ยังเพราะแต่บัดเพราะแต่บัดเรื่องไงรู้เหรอไอ้เมียนสติเธอกล้าก่อยดังคล้วนเธอกล้าก่อยดังคล้วนดาก่อยดังคล้วนนะจีหลานก็ดังคล้วนนะบ่าวพูนอ่ะเด็กได้ชงกุยชงกุยดังคล้วนตั้งอ้อ
ถ้าตายยังมีใส่หมกมันโจดองครองอารมณ์ยังอันนั้นก็หักวิปัสนานะอันนั้นเองจะกัดกัดนปัญญาเหมือนได้เธอวิปัสนานี่บานบอนจรานะบานบอนบานบอนจรานเจียงกาเทวจะมวยวัตถุแกหาอมิสะอมิสะโบจีนะอมิสะนี่เธอจะมวยวัตถุเทวจะมวยปัจจัยบุญนะบางพูดเธอจะมวยวัตถุเธอจะมวยปัจจัยบุญเธอบอนจะมวยปัจจัยบุญบานยังพูดนะทานเทวดานะบางพูดเนี่ยแกหาเธอบอนดอยกี่เลยเมียนกี่เลยออมนะเธอบอนด้วยกับบวงสูงเทไรด้วยยืงบวงสูงหนึ่งนะบางพูดเนี่ยด้วยยืงตะโรเนี่ยนะตะโรเปรียตีเต็มนะบวงสูงเทวดานะอ้อยเมียนอายุเวงนะมันเมียนแต่บวงสูงไอ้ครัวไหนนะเฮาโกนเฮาเจ้าเฮากิโดนที่ตาบวงสูงไอ้ต่ออ้อยโกนเจ้าไอ้เนี่ยเมียนสกปรีบล้อไอ้กินเย่ไอ้เนี่ยสกปรีบล้อมันเมียนแต่บวงสูงครัวไหนตีนหมอไอ้ตีนหมอกิโดนที่ตาโกนเจ้าหมอตะตัวปูเมื่อบอกอันนี้แกเฮาตัดเธอบอนจะเรียบสัวบุญบุญเทือนจะเรียบสัวนะบางพูนอันนี้นะอันนี้ค่ะเธอบอนดอยไม่เยอะค่ะเธอบอนดอยดอดูบานตรัมบานตรัมแต่ทานเทวดาเตนะอย่างฉะนั้นมันบานทานพรุ่มพ่องอดบานทานพรุ่มเตบานตรัมเทวดานะเทวดาหรือเปรียนเป็นยังไงนะบางพูนเนี่ยให้กับอหายุก็เทียมาวิ่งแน่อันนี้เธอบอนหนึ่งอามิสานะบางพูนอ่ะเธอบอนหนึ่งแน่ปัจจัยบุญเธอบอนหนึ่งวัตถุนะเธอบอนหนึ่งวัตถุบ่อยเยอะมันจะมันแจ้เธอบอนมันแจ้ปราปัญญาคือหนึ่งการกิเลสนะการกิเลสตาเธอบอนยังไม่หนึ่งปัจจัยบุญกับมอยการกิเลสนะอันนึกชมอบรมเรื่องละดองชมถะนะทรัพย์สมบัติทรัพย์สมบัติได้ชมบานมอเนี่ยติดกระดอยจราญกระดอยบานมอปีกำลังยึดกำลังยึดกำลังเชียมบานมอปีเพียบบริสัทมันเมนเจอร์บอนได้ลุยกีนะมันเมนเจอร์บอนได้ลุยกีบานมอปีกำลังยึดกำลังเชียมครุ่นเองส้มอ้อยระบอกลุนระบอกยืงเนี่ยบานไปย้อยดอกเนี่ยดอกตีนะบางคนอ่ะบานไปย้อยดอกเนี่ยดอกตีส้มอ้อยเนี่ยดอกตีบานสิไกลซอกเนี่ยได้ตะตัวเนี่ยได้ตะตัวเนี่ยตะตัวเตียนระบอกยืงเนี่ยเขาทำมาเตียนระบอกยืงเนี่ยส้มอ้อยเนี่ยบานสิไกลซอกยืงอดมีเตียนมาวิ่งตียืงรุ่ยดอกเกยต้องอ้อยเกยบานสิไกลซอกยืงอดจองบานใส่ต้องอ้อยอันนี้เขาเธอบอลดอยมันมีกี่เลย